ករណីហិង្សាទៅលើស្ត្រីឆ្នាំ2016មានចំនួន156ករណីក
ក្នុងនោះបណ្ដាលឲ្យស្ត្រីចំនួន11នាក់ស្លាប់បាត់បង់ជីវិត កញ្ញាណាប់សូម៉ាលីមន្ត្រីជាន់ខ្ពស់ទទួលបន្ទុកចាត់ចែងការិយាល័យស្ត្រីនិងកុមាររបស់អង្គការលីកាដូបានប្រាប់ឲ្យដឹងថាអំពើហិង្សាលើស្ត្រីនៅតែកើតឡើងមានបើទោះជាមានការសព្វផ្សាយដើម្បីទប់ស្កាត់ហិង្សាទៅលើស្ត្រីយ៉ាងណាក៏ដោយមន្ត្រីសិទ្ធិមនុស្សដដែលបន្ថែមទៀតថាអំពើហិង្សាលើស្ត្រីមានរូបភាពកាន់តែសាហាវគួរឲ្យតក់ស្លុតថែមទៀត តែពីមុនវាមានករណីរំលោភតែມັນជាសហការហូតដល់ថ្នាក់អន្តរជាតិហើយគាត់មកពីក៏អាក្រក់ចាយចោលក៏ដាក់ប្រេងរហូតដល់ក្នុងរបស់បាត់ទៀតទៅរកឃើញឆប់នោះរលួយស្អុយអត់មានការអីណីនៅក្នុងខ្លួននេះគឺថាគាត់មានខ្លួនស្ទីនេះគឺឲ្យគាត់បារម្ភអំពីសកម្មភាពក្នុងសង្គមហើយនៅសុខភាពចំណែកឯសមាគមការពារសិទ្ធិមនុស្សអាតហុកដែលមានការិយាល័យតំណាងឲ្យនៅក្នុងខេត្តក្រុងទាំង 565នឹងតួលេខក្នុងឆ្នាំ2015ដែរក្នុងចំណោមអំពើហិង្សាទាំងនោះការរំលោភសេពសន្ថវៈមានអត្រាខ្ពស់ជាងគេគឺមានរហូតដល់236ករណីគឺស្មើតែពាក់កណ្ដាលនៃករណីហិង្សាសរុបពេញមួយឆ្នាំក្រៅពីនោះមានដូចជាហិង្សាក្នុងគ្រួសារ137ករណីការជួញដូរកម្លាំងពលកម្មនិងបង្ខំឲ្យរៀបការជាមួយបុរសជនជាតិចិនមានចំនួន137ករណីនិងការជួញដូរផ្លូវភេទ6ករណី លោកស្រីឈុនសុគន្ធាប្រធានផ្នែកស្ត្រីនិងកុមាររបស់សមាគមអាតហុកបានមានប្រសាសន៍ថាករណីរំលោភសេពសន្ថវៈលើស្ត្រីនៅឆ្នាំ2016សុទ្ធសឹងតែជាករណីធ្ងន់ធ្ងរ ស្ត្រីគាត់នៅតែគិតថាហិង្សាក្នុងគ្រួសារគឺជាបញ្ហាគ្រួសាររបស់គាត់អញ្ចឹងហើយបានជាមានរឿងហិង្សាខ្លះពេលដែលប្រើហិង្សាយូរទៅអាចឈានទៅដល់ហិង្សាសម្លាប់អីហ្នឹងគឺវាកើតចេញពីអតីតជាតិហ្នឹងឯងហើយបញ្ហាមួយទៀតគឺអាជ្ញាធរមូលដ្ឋានខ្លះនៅពេលដែលក្នុងគ្រួសារគាត់មានបញ្ហាគាត់ស្នើសុំអន្តរាគមន៍គាត់យល់ថារឿងហ្នឹងគឺជារឿងតិចតួច កាលពីថ្ងៃទី9ខែធ្នូឆ្នាំ2016កន្លងទៅអង្គការមូលនិធិអាស៊ីបានរកឃើញថាអំពើហិង្សាលើស្ត្រីដែលមិនថយចុះពីព្រោះកម្មវិធីមួយចំនួនរបស់ស្ថានីយទូរទស្សន៍ល្បីៗនៅកម្ពុជាសុទ្ធតែផ្ទុកនៅខ្លឹមសារអំពើហិង្សាគ្រប់ទម្រង់ទៅលើស្ត្រីតាមអង្គការនេះកម្មវិធីទូរទស្សន៍ដែលផ្ទុកនៅខ្លឹមសារអំពើហិង្សាលើស្ត្រីខ្លាំងជាងគេគឺទូរទស្សន៍ MyTV បន្ទាប់មកទូរទស្សន៍ប៉ុស្តិ៍ឡេខ5 ប៉ុស្តិ៍ស៊ីធីអិនទូរទស្សន៍ហងមាសនិងទូរទស្សន៍បាយ័នខ្ញុំជ័យជីដែនវិទ្យុខ្មែរពិភពលោកធ្វើសេចក្តីរាយការណ៍លោកអ្នកនាងកំពុងស្ដាប់កម្មវិធីផ្សាយវិទ្យុខ្មែរពិភពលោកផ្សាយចេញពីសហរដ្ឋអាមេរិកចាក្នុងវគ្គក្រោយដំណើរថ្ងៃនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ទស្សនៈរបស់លោកហងចក្រាបារមីស្ដីពីអ្វីទៅដែលហៅថាភាពជោគជ័យរបស់របបលោកហ៊ុនសែនចាសសូមអញ្ជើញស្ដាប់ដូចតទៅ បាទបន្តពីវគ្គទី1ខ្ញុំសូមសួរដល់បងប្អូនប្រជាពលរដ្ឋប្រជារាស្ត្រទូទាំងពិភពលោកទូទាំងប្រទេសសួរថាតើរបបណាដែលជារបបមួយមានសមត្ថភាពប្រព្រឹត្តហើយក៏ប្រជាពលរដ្ឋគ្មានការអត់ឃ្លានខ្ញុំវាត្រឡប់ទៅរបប សម័យ3ឆ្នាំ8ខែហើយបន្ទាប់មកមានការរំដោះបងប្អូនប្រជាពលរដ្ឋយើងចេញពីកណ្ដាប់ដៃប្រឡាយពូជសាសន៍យើងទាំងអស់គ្នាបាននិយាយហើយថារបបសម័យ3ឆ្នាំ8ខែជារបបប្រឡាយពូជសាសន៍ឬជារបបកាប់សម្លាប់ឬជារបបមួយដែលបំបត្តិផតាងយើងដឹងហើយគឺពេលនោះយួនវាចូលមកដុតផ្ទះយើងហើយ ដល់មកថ្ងៃ7មករាយួនមកចូលទៅលុបផ្ទះយើងយើងដឹងទាំងអស់គ្នាតែយើងប្រៀបធៀបពីរបបពីរហ្នឹងបាទយើងប្រៀបធៀបពីរបបគាត់មុនចាក់មករបបថ្មីខ្ញុំសូមជម្រាបបងប្អូននិងប្រជាពលរដ្ឋជារាស្ត្រយើងទាំងអស់ថារបបចាស់អ្នកណាដែលជាអ្នកអែបអបលែបលបនឹងកម្មាភិបាលនឹងប្រធានការដ្ឋានប្រធានកងប្រធានក្រុម
អ្នកនោះមិនរស់បានយូរទេពីព្រោះអីបានដឹងថាមិនរស់បានយូរពីព្រោះគេមិនទុកអ្នកនោះដឹងរឿងផ្ទៃក្នុងរបស់គេចឹងគេសម្លាប់ចោលហើយបើពេលដល់មករបស់ក្រោយនេះដែលរបបដែលថាចូលមករំដោះហើយផុតចាកផុតពីការកាប់សម្លាប់ព្រៃផ្សៃជារបបរបស់គាត់ដដែលហ្នឹងដល់ឥឡូវគាត់ប្រែខ្លាយជាយកអ្នកដែលអាចអបផ្លែផ្លប់ อย่างอ้อนุยกมกปราลังวิ่งแต่กดพลัดท้าเจียเนสนาเจียหรือจีเนสดาวตามกลืนเลงหรือดาวตามจัวคังท่าทารถทวีบาเกนึงนะหล่อนะประเพณีนะแต่บานเจสสำหรับขมายแต่บานเจสไหวลูกแต่บานเจสบะฮันบะฮาวตรอบสมบัติจีนะแต่บานเจสลวยลานอยู่อันตะ แต่บานเจ้ลุยลุยจีบนะลุยเจี๊ยบสกสารลุยเจี๊ยบเฉียงวนลุยเจี๊ยบไอเดือดลุยเจี๊ยบไทยบานเถื่อกากระบอกเจี๊ยบอย่างประมาณนั้นคือเก๋แต่ซาเนี่ยนุ่งตะวิ่งหายเกลือดตำกลางเนี่ยนุ่งเอาเถื่อถมยังกิดไปจานานเจ้าทำไมต่อต้อนกับสำลับปวดหนังเจ้าผมบัดพอต่างเราสมัยนี้เลือดปวดหนังหลังเราซาไอเราซาเกี่ยวเอาเนี่ยกร้อยเป็นต่อเป็นต่อเตี้ย บาดเพื่อกำรูตามโรคกิดเพื่อออยขมายกรอเพื่อออยขมายหลงงงเคล้านะเพื่อออยขมายรุมบะคลาลุกได้ลุกทลีนะติงลานติงมโตเพื่อเส้นแวะบางวงกระเจาะบันเต็กกลางกลายหนึ่งเนี่ยได้ลุกได้ลุกทลีติงลานติงมโตติงเนี่ยติงเต็กหนึ่งฮะโดยจิตก็คลุนไอจังรุฮะโดยจิตก็คลุนไอจังรุนี่คือเส้นจิมเรียบดาวบอกโอ้ไปเจ็บปวดบาด เลือกลายหนึ่งปีได้เกจเจ็ดสำหรับขมาเจ็ดทวีบาขมาเจ็ดทวีตกปกเหมือนนิ่งพระพุทธศาสนานะประซองคือไอ้นั้นคือนั่นนั้นเกี่ยวกับหลังต่อนะหรือหลังสังกัดหรือหลังคุมดำใบผมแปะผมปอนนะเอาบันเกติยุหรือเอาบันสักหรือเอาอำนาจยังเจนี่ที่หอยอย่างใครโดยเกี่ยวกับจับ หรือการไว้ดำนางเรียนะปีรูปแบบรวยหายจับดักกุกบรรทายพอดไปจับดักกุกเป็นแรงมาวิ่งกำลังบรรจับแล้วหมดกร้อยเด็ดทำไมทำไมเชื่อมสมเยตทำไมทำไมเป็นต่อเป็นต่อหมอเป็นลี่เมย์ได้แต่โชว์หนึ่งมุกลานดัวคลุนไอ้ปากกัดคลุนไอ้นะแต่จับเนี่ยบางบอลานได้เหมือนตอนหนึ่งบานบกมันติดท้องเยอะแต่ดักกุกบางคนไปจ้าหน้าไอ้แม่นเต้น ถ้าตาระบอบนั้นคือระบอบไอยังเคยสิระบอบนางเขมียนโดยระบอบนี้สิเห็นหน้าเห็นเพื่อประเทศกัมพูชีเพื่อประเทศตะวันออกหรือบ้าหรือบ้านประเทศกัมพูชีหรือลดตัวเลยนะรายทอมาเจี๊ยบสอบแบบซาตูต้องออกไปชื่อต้องออกนั่นคือติดตามติดตีนั่นคือเนี่ยนั่นบ้านอำนาจมันบนสักแบบเอาแต่หน้าเจ๊เธอไม่เอาแต่กัมพูชีหรือเลยเธอไม่เอาแต่ประเทศอุรุกวัยแบบอันนั้นคือ เกี่ยวกับนายเกี่ยวกับบังสะหายนะให้ดูชนะเขี้ยมส้มจิมเรียบบอบโอนไปเทียบรถตู้เจ้าประเทศถักระบอบนี่เขี้ยมซัวมาดองเทียบถ้าระบอบนี่หายนั่งระบอบไปกินอะไรไปไม่ขายแต่ระบอบนั้นเราเอาเชียงเนี่ยนะบอบโอนก็เมื่อเคยดาวสมัติพอการสับไงตรงเปลี่ยนเมียนเพลย์คลอมเมียนเดือดเป็นเมียนแต่ตัววิลาตัวทมนะเมียนจิมเรียง กระโอเคก็แปดอย่างบาครุตีไรต่างอ้อทูผมบุกมาได้บองโอไปเจ็บปวดมาบองโอนขมายเท้าสบายนะบอบหนึ่งคือคนใดยังจะเมื่อเติร์คืนแต่เมื่อจะหนักเติร์คแต่บองโอนได้กระโอได้สลับเนอะได้ออกได้ทีเนอะสับไงบางจำลือท้าออกเชียงมาเลียนเนี่ยกุลซาบ่เอ่ยได้ออกได้ทีแต่ระบอบหนึ่งเชื่อระบอบมวยก่อสร้างเชื่อระบอบมวยสถาปนาเชื่อระบอบมวยกับพิวัตรเชื่อระบอบมวยเล็ดตึกใดขมาย บ่าเพิ่มเสริมสู้บอมโอนบันดังบ่าเพิ่มเนี้ยมอกปีไงเป็นเปิลเนี่ยกระดาษได้บอมโอนเลยตรงยี่ต่อได้ต่อได้ถาดไงเป็นเปิลเนี่ยกระดาษฉีดไงมุ้ยลอยซ่องอายุอายุกี่ปีเพิ่มเสริมจิมริทาไงเป็นเปิลเนี่ยกระดาษนี่ยวนวีมอกพลอมตัดใบขมายเต้วีโยกวีมอกว่ามอกดักเพลิงขมายหายลุดเพลิงขมายหายวีนอมขมายมอกคือมุ่นดับบงบมพอดคือแปลงสวรรค์จันทร์ซีบ่า เป็นต่อเป็นต่อมองมีนกระนะคางในคางนั้นคือ
ยกให้มอตามรถกระบะตามกระไรมอเตอร์ให้ปนตบอตันสวรรค์หลังบ่ปนตบมอคือคางสมัยเนี่ยได้ลูกได้คนแสนได้กอดกำปองแต่มีนอำนาจคลางคลางนั่นคือสำลังเคยท้าตกแปนสวรรค์มันจุดไหนเต้ตกแปนสวรรค์มีนกาประชังมันได้เหมือนตัวให้ตัวชนะจะรอดแปนสวรรค์จันสิจันจังเกิดละปุ่นหนึ่ง บ่าคือดาบโอนึงบ่าให้ตัวชนะคือผมพรมาเตะบอมโอนไปเจ็บปลอกไม้ให้บอมโอนไปเจ็บปลอกไม้เนื้อแต่เชื่อบ่าบอมโอนไปเจ็บปลอกไม้เชื่อบอมโอนเนื้อแต่สลับให้ตัวชนะบ่าบอมโอนเหมือนตรมเงี้ยไล่เงี้ยไล่ฮะยกเตี้ยไปตะปิจานาต่างออกเนื้อท้าสับระบอบนี้เชื่อระบอบประไล่ปุ๋ยซะหรือเชื่อระบอบนี้ระบอบเลือดตะไบเตะบอมโอนอนาคตตะขมกบอมโอนสลับต่างออกบ่าสลับต่างออกหรือเมื่อตัวเกตุกเกตุกระบอบหนึ่งเจ้า หายก็คือปังการอันนี้ทั้งไงที่มาไปใบตัวลาชนำตัวบริการสมุยดับใบเจี๊ยบลายปะเจี๊ยบลายยื่นคืนหายทั้งไงที่มาไปใบชนำตัวบริการสมุยกันลองมองบอชนาทมาลองนะยื่นได้คืนถัดเฉลี่ยออกเฉลี่ยเต้ยื่นได้แต่จันหลอกให้ไปเฉลี่ยนี่หายแต่หายทางกูมันดิเขียนบานสับลูกพวกนเรศกับบานเมียนไปใส่หายทางสมัยก็ปฏิหน้ากับดอกที่พบโลกที่เหมือนได้บอชนาทจะมวยบุกกุมมันดิเต้ คือกลุ่มนี้คือมีการจับต่างยมันคือตกมือด้วยกันลองมาหอยจังบอมโอนประชานาต่างออกนี่แต่บอมโอนมันปลอมเงือบลางบอมโอนมันปลอมประชานาบอมโอนมันกลมเงือบลางเต้ยื่นหนึ่งสลับตัวบุกขังบุกในหอยโอเคคือยมส้มจิมริษฐาคือยมควรจะดักเตือนบอมโอนให้นั่งไปดูบอมโอนการเขาชงบันไดมาด้วยส้มบอมโอนเมตตาขันใจอย่าไปโตคือบอมนี่คือบอมมกเลียนเปลี่ยนมกเล็บตะใดยังเคยนี้อ้อหอย ไปปรึกษาบ้านพ่อมาเกียรติไรสอบแปดอย่างต่างอ๋อขมิ้นสมัยนะโดยสมัยนี้ที่คืออ๋อระเลยระลึกแต่มาดองยวนเจมกอันตาบอกว่ายวนเจมกขมิ้นเนี่ยนามวยมือข้าเราขมิ้นนามวยดังถ่ายยวนโจเลยเนี่ยคลาเฮียนสุดหากขมิ้นยวนพ่อหน่อยก็ต้องตัดไปกรรมเกียรติให้ตัวชนะยึดมือต่างอ๋อเนี่ยท่า สมัยนี้คือสมัยไอ้คือสมัยเล็กตึกได้ดอยสันเตวิธีสมัยเล็กตึกได้ดอยประหยัดบ่าคิดตกคิดตกปนังบ่าคิดตกจังละโหบ่าเพียงมันบานจิมเรียบบางโอนเวงแต่เดี๋ยวที่คือท่าปนังบานหายบ่าสมออกคนสมจิมเรียบเลี้ยสมกินตัวบางโอนทีมวยคือแต่ประสาทเดินเอากันดาวีนะคือพนมบาแข่งไอ้ประสาทแต่มวยก็เนื้อพนมเนื้อพนมฮานโก้นะคือพนมบาแข่ง เปลสไลด์ตึงประมาณองลงเมียนจวิตนั่งลงจรรย์ตะลังเตาเทอร์สมาธิเลยพนมบัคไคเนาะหายเมียนประพุทธบาทเราเลยพนมบัคไคเนาะลงตึงคุยเทอร์สมาธิตึงปริกตึงเงี้ยยบเนาะหายเปลี่ยนแรงกับฟังเลยน้อยมือเคยประสานเราจึงวิ่งเคยจังอ๋อหายเปลี่ยนเงี้ยหรือเปลี่ยนปริกมือประสานก็เคยรออย่างเงี้ยจังอ๋อสำคัญเปลี่ยนเงี้ยมองใบเท้าคือตา โดยประสาทเมียหมอมือไปข้างไหลหมอโดยฉะนั้นเขียนสันนิษฐานจะได้ซองใบมงตัวไหลดำใบได้ตึงคุยมือไปข้างไหลหน่อยเพราะพนมบาไข่เนาข้างไหลประสาทโกวดแอปพอลตีปีที่ท่าเรียกยินนะจะโบราณขมายจำนวนโกนุเวทอมดอกข้างไหลเนี่ยข้างไหลทอมเนี่ยลูกเธอเฝ้าถนอมเต้าดอลนอกประสาทเด็กช่างง่ายยังงี้ต้องอ้อนู้นพรมแดนภูมิเนี่ยลูกสั่งซอง ประสาทสิงหาปุระตบทั้งไงแนวแคบการชนะบุรีแนวคิดตรงแดนภูมิเนี่ยหมอกเยี่ยมบานตะเมอมาดองโลกซองเคล้านะสำหรับประเทศสำหรับแซ่สำหรับตำไรกองตัวไปเนาะไตไหลเนี่ยเคล้าตัวดอลประสาทเดชมาตาตะไหลต่อเตี้ยมวยเตี้ยแรงเรื่องกลางเจิงเตาประสาทตามวนแรงประสาทพนมรุ้งเดลสองไงแนวแคบบุรีรัมย์นะหายต่อเตาประสาทพิมายแนวแคบโกเรีย เราใส่ไลท์เวงไงนะเราเมียนสเปียนฉลองนมดองไรฉลองไรเนาะจังใบตะวันไลท์เป็นเจอแถบพวกแคทเทียร์จานคือนกฟังไลท์จำนวนนกโก้นกจอมกันดาวมันเป็นพนมเปญเนี่ยสัตว์ไงนี่แคทกันนะจะแคทกันตะโบงเนี่ยพนมเปญพนมยีโซ่ไอ้ทั้งนั้นจะแคทตะโบงเนี่ยยมเบอร์ตามเลยคณะภูมิศาสตร์นะได้จำนวนดาวเรากรุบกรองปริญญาจัก จึงพาตัวประมุ่ยแค่ไปเมื่อขนมลายจะรักคือแค่ที่ร้านก็ต้องไหลหนึ่งขังเจอเต้าขังกาขังตะบงนี่ไตเจ้เราชนะเกมเจอท่าใบมุกตัวขังไหลคือเจียนิมิตเตอร์รูมุ้ยนองกากรุบกรองปฏิกรรมบุเชียโบราณขังไหลทมเจียงขังกาลูกมันเดินสมโพธิแสนพ้นบานสันนิษฐานเมื่อใบเตียธาประสาทอังโกวัด
ដែលគេអាចមើលឃើញកំពូលបីពីទិសខាងលិចអាចជាសំណង់ពីនិតដំណើរព្រះអាទិត្យរះឬសំណង់សូរ្យគតិដែលគេប្រើប្រាស់សម្រាប់សម្គាល់និងផ្ទៀងផ្ទាត់រដូវទាំងបីនៃប្រទេសកម្ពុជាដែលជាប្រទេសកសិកម្មគឺរដូវរំហើយរដូវប្រាំងនិងរដូវវស្សាពីឆ្លងទឹកមង្គលណាយើងឈរនៅទ្វារទី1ហើយមើលប្រាសាទទាំងអស់ហ្នឹងយើងទៅឈរតាមរដូវទី3រដូវរបស់យើងហ្នឹងនឹងឃើញតែព្រះអាទិត្យហ្នឹងរះមកខុសកំពូលគ្នា គឺរដូវមួយអាចរះឡើងចំកំពូលកណ្ដាលរដូវមួយទៀតរះឡើងចំកំពូលឆ្វេងរដូវមួយទៀតរះឡើងចំកំពូលខាងស្ដាំដូច្នេះគេសន្និដ្ឋានថាពេលនោះអាចយើងប្រើទ្រឹស្ដីខាងសូរ្យគតិព្រោះខ្ញុំស្រាប់ទៅឈរមើលខ្លួនឯងហើយលើថ្មដែលនៅចំកណ្ដាលមានថ្មមួយគឺជាងគេដាក់ចំកណ្ដាលទ្វារហ្មង បើយើងទៅមើលបីរដូវបានយើងដឹងហើយអ្នកស្រាវជ្រាវគេបានទៅមើលទាំងបីរដូវថារដូវងារបើទៅចូលកន្លែងនោះនឹងឃើញព្រះអាទិត្យរះចំកំពូលខាងស្ដាំបើរដូវភ្លៀងរះចំកំពូលកណ្ដាលហ្មងដូច្នេះដើម្បីមើលព្រះអាទិត្យរះឡើងយើងត្រូវទៅឈរពីខាងលិចប្រាសាទឈរពីខាងកើតអត់ឃើញព្រះអាទិត្យរះឡើងអញ្ចឹងទេត្រូវទៅចូលខាងលិចចំណែកអតីតរដ្ឋមន្ត្រីក្រសួងវប្បធម៌និងវិចិត្រសិល្បៈនុតនារាង ทวีบาเหตุพอลตีมือระบอบโลกเมียนเพียบสัตว์เลี้ยงคณีตนหนึ่งเหตุพอลตีปีระบอบโลกมีเซลตรามเนกได้ก็โลกไอ้ดังท่ากรมเนี่ยปลายปุ่มตอนไอ้สำหรับยังนาบานนลอยเต้ได้บานเมียนประสาทดาวเหตุพอลโดยชนะท่าประตับอ้อจะรวมการจะกรุบประตูทางการอ้อกรมองยังเคยทานวัดอารามโดยยืนทัวร์จะระบายมุ่งตุกการโดยเมียนจังหายในทางการมีไอ้ฮะเดนิคโตมเนี่ยตามมวยในทางการนั้นมาทำขึ้นเมียนในกรมในตามการจัดเต้ มันแม่นเชียวัดอารามบอกไม่ได้ยิ่งตัวเธอเนี่ยตาเนี่ยจะโดนตาขมายเชียวัดพระมุ่นอันเดียโจมองต่อกลอยมอกภาษาเนี่ยก็ยกลุ่มนอนตามนั่งหลับหูจะบอกขมายได้เนี่ยภาษามุ้ยหรือปีได้ได้ใบมกเตอร์ทางเลยได้ช่วยเอาเนี่ยปลายกระไดหายยืนตัวเนี่ยกระไดยืนกระจงงอคลางหลังพอดสำหรับยานานุหาโดยจุ่มมันตอนบานบ้านหลอกในหลายได้ปวดเนี่ยปลายกระโดดเจนเนี่ยได้ปลายเชื่อมือจุ่มล้วน ก็มันได้เทียบเทียบได้เจอโรคเคยในขนมประสาทองโกวัดนั่งเจอโรคเคยในเทียบหายหนึ่งกลางชุกที่บรมบารานมอกหายในไอเจซ่าคละเป็นเจียเสียสละจระเข้ท่าประบาดตัวยาวประมาณกี่ปีนั่งได้ลูกสะกดประสาทมันตอนจอบนลอยเจ้คือลูกสะกดเกี่ยมันต่อเพื่อประสาทมันต่อตัวเทียบหายที่ดักเทียบระบาดไปอังในขนมประสาทนั่งไอ ถ้าดูเช่นนี้ฮะที่เพื่อสำหรับกรุ๊ปบูเชียดาวประอังฟ้องที่ตกประอังเชียเทวีเรียกที่อาทิตย์เต็มในสมัยในโลกคงนั้นฮะดาวโลกมันสะกดเติมคล้ายที่อาทิตย์เต็มเป็นแหลกขนาดแต่ดองฮะเด็กเกย์ในตัวก็เกิดเป็นเนียมบอกประอังนั้นคือแต่ตกจากเชียประอังฟ้องคือนั้นเปิดใบมุกดูทางเล็กแต่ตามขนาดเกย์เป็นเนียมสมรบไทยเล็กเนาะคือตื่นได้สลับอาทิตย์นั้นมันคือความมัทธา ประสาทองโกวัดนั่นเชียร์ดีเชียร์ประสาทนุ่มเตวีเรียกนุ่มฟ้องหายก็เชียร์ประสาทในประสาทเชียร์ประบาดโซยาประมาณกี่ปีนุ่มฟ้องดังเป็นครุฑอังโลสุกคนหายเดิมตอนมันคือประสาทนั่นจอมมั้งเซวานเจคือประสาทนั่นใบมุกจะขังเลยไอเหตุพาวตีปีระบาดโลอดเด็ดรถมนตรีนุ่นนารังเมียนเพียบสัตว์เลี้ยงคณีตนึงเหตุพาวตีปีระบาดโลบันเด็ดสมโพธิแสนพอนอมายไม่นิพังได้ปูคือประสาทองโกวัด สร้างล้างจีกาชโลมังจังในกายโยประติตกดะระบอบประมหากษัตริย์ขมายสมัยโบราณเลื่อนาแคตึงลายของเพียขังเล็กหนึ่งเพียขังจึงได้เมียนปรางประสาทจีจระในตีนุเมียนประสาทผีไม้ได้สัตว์ในขนมประติไทยปัจจุบันนี้เชียดเดิมรีไอในปลายระบายชั่วมาเนี่ยติดบางเมียนประสาทถ้าประสาทอังโกวัดคือจีประสาทดะบรรดาซานในกรมเนี่ยปลายขมาย แต่กีสควอลทาจีกรมเมกิดกู้หรือกรมบากู้ในการศาสนาขมายดั้มได้กรุบอย่างเชี่ยวชูนในกรูแต่งพรำคือกรูเมกรูบากรูตากรูเปรียหนึ่งกรูเจ้าในปลายรูปนู้นไอ้ดังเตี้ยถ่าขมายดั้มประกันจำนวนพรำจีจำนวนละอ่อได้แก่อาจเคยขนองการรอบเลยขมายกาทวายกรูขมายโดยเตียนพรำทุพรำสลาพรำบารายพรำใบไซพรำจวนปรอตรุงพรำหัด หรือสบัดปรามเทียนละหนึ่งละเฮาดักบรรดาซาเลยจำนวนใบเอาวินิอันตรายโดยจิตทอดรูปใบเนี่ยเจียดเดิมหายนึงอุติฮามูจำนวนเตี้ยในโลกนึงปัญญลในเปรมบันไตเตียนนี่โลกศาสตราจารย์เกย์มันสะในบ้านตัวสัญญาบัตรธนบัณฑิตภายในวัปปะทอนังอริยะทอปีมหาวิทยาลัยในซาเทียนารอดมารังเซซองดัลเลเวปาริสกัตกาปิชนามวยปอนประมวลร้อยเจ็ดสิบใบ
ហើយដែលក្នុងនិកាយប្របត្តិថ្នាក់បណ្ឌិតរបស់លោកបានសរសេរពីមូលហេតុអ្វីបានជាប្រាសាទអង្គរសង់ដោយមុខទិសខាងលិចនោះបានមានប្រាសាទដូចនេះជាប្រាសាទមុនអាគមដាក់បណ្ណាសាទំនាយឲ្យរលំរលាយរលត់ស្លាប់ឲ្យអីដែលស្លាប់គឺមិនមែនឲ្យពុទ្ធសាសនាត្រាំនឹងចំណាងគ្រូទាំងត្រាំនឹងទេគឺឲ្យតែ 3 ទេ ไปนั่งคือบริสกลบ้านตุสเนะขนมอินเดียพรหมศาสนาหนึ่งพุทธศาสนาขนมพรหมศาสนาฮินดูยมใส่ใส่ก็ใบหนึ่งอ๋อตีเทปก็ใบประพรมเพรนเรียไพรโซใบยังเต่าไตรเวทเวทตั้งใบในไตรภพภพตั้งใบมโนพุทธศาสนาเวทไตรรอดไตรเละไอกรุ๊ปต่อยังโมเตียนใบทุกใบ แต่ใบดองแต่สันใบจุ่มไอ้กรุ๊ปซ้อมเนี่ยไอ้ใบนึงจะปลูกไม้คืออะเคราะห์คือสลัมคือนอเทียนคือจังไรเหลือเอาใบนึงเขาเหลือเอาขโมยเดือยกับออกกับไอ้กิมหอยจองใบกันนักตีกิแทจองขโมยกันนักที่โยขโมยสอบตะกอบนึงเกิดดาวเป็นแต่สันใบจุ่มไอ้ใบต่างอ๋อนี่คือสลัมกระเบื้องเนินทวนสลัม นึกเอสเปรีขมานั้นก็ยกใบหนึ่งได้ไอพิเศษเชียงเคอาจจะบุกหมกใบนั้นให้ไตรโซได้เชียร์วุฒิหรือว่าปะอันสำหรับกระเพื่อนเนินทนหนึ่งให้ยืนจมดีกับว่าปะอันนั้นคือตำไรกับอัลใบไอระวะหนึ่งดีเซียมอันไอระวันไอเปรอะเรียไอโซไอนั้นก็มีเป็นจมดีบอกเก็บเซ็งก็มันจิ้งลองเคลียร์ดีปัญจุปุขมานเนี่ยฉละไออันนั้นก็เอาสัตว์ ไอ้อันนั้นเกี่ยวสัตว์สอยเรียนนั่งจีเลอร์ตมไรไอระวัตนั้งสัตว์นั้นดำนางวิษณุคือใจโยติเตปวิษณุนั้งหมอจีเลอร์ตมไรเย็นบอกพระอันเวงลูกมนุษย์เกี่ยงมันสะอ้อยดังถ้าตามธรรมดาขมายจรันเมียนจมเนื้อเลยกรมเชียงเพื่อทายเชียงเนี่ยไอ้ปลอดสิกได้สงบสก ผิวรุงเรืองหรือดับบรรดาซาเอาวินิอันตรายตามกาโซนรูปหรือดับกันสายย้อนเจดาบานปุ่นเนี่ยจะดังกัดกูเรื่องสลดเต้นนึงที่ตรอมเวรแรงบานเตี้ยที่ประมูลพระคลีเคลียแต่ยืนกัดเธอไม่ตุ่มเละบอบหนึ่งบ้านในอ่อนเมียนตอบเมียนไอเตอร์ตุ่มเละโดยกำลังหนึ่งเต้ยุติศาสตร์วอกมาเมืองนั้นคือท่าปราศรัลมุนกุ้มในหนึ่งดับบรรดาซาหนึ่ง ลูกเชื่อว่าคือถ้ายืนชื่อหน้าดิ่งเรื่องสลมาจีอันนั้นตรารูปในกิจกรรมนั่นแหละนั่นกลุ่มคือเธอแล้วในกิจกรรมให้เกี่ยวกับใจเนี่ยนะไอ้บาสุลสมนองเว้นกิคลายเชียงสองแจนหนึ่งนะโยจัดมันเอาตัวข้างไอ้ที่วิโครคลายแต่ขณะเชียงหนึ่งสองสั้นกิดอมได้คู่ตนามวยกิคู่ย้อนไอ้มวยดักมวลกุมนู่นเลย ตรงหรือก็เมตุโบเลอันนั้นแต่นั่งยังไรนั่งเล่นมาไหนยังดังเรื่องหนึ่งติดยังเต้ามันยังยุลธาคือกราบประสานหนึ่งมวยตรงมูลนั้นสำหรับดักบรรดาซาดักตอนกรรมเอาอยู่บอบท่านนั่งเลือกใบหนึ่งลุ่มเลียไปนั่งผมใบตัวข้างเล็กอะไรกาผมใบตัวนั้นมันแมนสูงที่ไปพรัวมันยิงมือตัวไอ้ขึ้นแต่ใบกดที่นั่น แต่เงี้ยติคือบุญคือตรำยังมันแห่นี้เวียนนั้นคือถือโดยเจตนาโดยดังชั่วให้คอมตามเบียบสลับปะสมนองนั้นอันนั้นเมียนลูกอาศิตเนื้อสกปรังขมายนั้นชั่วลูกลุยบันทับนั้นก็เธอเนื้อขนมครุงพนุเป็นนั้นให้ก็บานสมปรังเอาไปช่วยเมียนกระเป๋าหอกนั้นหอกไปเลือมดถอดรูปประสาทยังให้ก็บานจีกระเป๋าหอกนั้นมือ กระพูดสามกบฏพิเลมันนึกก็เคยเมียนพอตาจุบันนึกก็ทากระพูดเวกนึกคือเธอได้เจตนาวิสุรุมอันสรุปได้ตอนเดินนอมคือเนี่ยเกิดผดามที่พลองไปดามมันนึกบานสมเร็จการในติขโนยติเต้าเคยขังเล็กนึกคือจะใบนึงอันนั้นคือเมียนนาคิดจะเสียเดียนนึกเขียนเราเคยยังรู้บานเคยยังคือดอยยุงตัวครุบตัวอ๋อตั้งวิอาบีบตกแต่งลมอ๋อไปคราวนึกสุดเดียดผมพม่า ปอดจุ่มเป็นอย่างอ๋อไอ้รูปจิมละแต่งต่างบุญตึกนึงคือเรื่องปฏิวัติมั้งตอบหนึ่งสำนวนปีกายกประเทศตุกดะในปีจีเลือดตึกใดในอนาคตนึ่งประสาทแต่งลายเพียงขังไหลเมียนประสาทพิมายเจดามนึ่งเทศนะได้ท่า
ដែលមានប្រាសាទនៅក្នុងខេត្តកណ្ដាលដែលមានប្រាសាទនៅក្នុងខេត្តកណ្ដាលអង្គរវត្តជាចេតិយឬជាបច្ឆាតំកល់ព្រះអាទិធាតឬសពរាជានោះលោកបណ្ឌិតកេងវណ្ណសៈបានមានប្រាសាទថាអំណះអំណាងនេះពុំមានហេតុផលគ្រប់គ្រាន់ទេ ភាសាភីម៉ៃនឹងទៀមដីទេມັນខ្ពស់ស្ដែតដូចជាភាសាអង្គរទេហើយយើងចឹងទៅនឹងថាដើម្បីឲ្យទល់មុខគ្នាពីនោះគេបែរមកខាងកើតយើងនេះបែរទៅខាងលិចអានឹងចេតថាងាយវាមិនសមហេតុសមផលពីព្រោះទី1ភាសាអង្គរវត្តនឹងវាធំឆ្ងាយណាស់ជាងភាសាភីម៉ៃនោះតែម្ល៉េះគេយកភាសាធំជាងនឹងឲ្យបែរទៅគ្រប់ភាសាតូចនឹងទេ ចឹងទៅអានជីថាឲ្យទល់មុខគ្នាឯហ្នឹងវាមិនសមទេប្រាំងគឺគេសរសេរដែរមិនខ្ញុំថាទេគឺថាអន្តរប្រជាជននឹងអធិប្បាយពយល់បែបហ្នឹងមិនសមហេតុសមផលទេហើយមានពួកនៅប្រាំពួកទៀតគេថាបែរមុខទៅលិចហ្នឹងពីព្រោះប្រហែលជាប្រសានកូននឹងជាប្រសានដាក់ខ្មោចហើយគេឲ្យជីកមើលទៅឃើញក្រាមឈូសចាក់កូហ្វាហ្នឹងមែន ไอ้ปู่គេនឹងអសបាយចិត្តណាស់គេថាទស្សនៈនឹងគឺត្រឹមត្រូវវោជីកទៅឃើញក្តាមឈូសដាក់ខ្មោចហ្នឹងក៏ប៉ុន្តែដល់ជីកប្រាសាទទៅទៀតដែលបែរមុខខាងកើតក៏ឃើញក្តាមឈូសហ្នឹងដែរនោះរយគ្នាហ្នឹងម្ល៉េះទៅថាបែរទៅលិចពីព្រោះដាក់ក្តាមឈូសខ្មោចវាអត់ត្រូវវាអាចបែរមុខទៅកើតក៏ដាក់ក្តាមឈូសដែរហើយគេចង់បច្ចេកគេជីកមើលហ្នឹងទៅឃើញមានគ្រប់ទៅប្រាសាទហ្នឹងមានក្តាមឈូសខ្មោចហ្នឹង ម្ល៉េះថាអនុជីវសាស្ត្រដាក់ខ្មោចទៅអត់ត្រូវហើយរឿងហ្នឹងគឺតល់កំណត់គ្រប់គ្នាត្រឹមហ្នឹងទៅមកនៅជាចោតសួរថាប្រសាទធំអស្ចារប៉ុណ្ណឹងមិនក៏បានមុខទៅខាងលិចហើយដូចខ្ញុំរកឃើញខ្ញុំអោយសេចក្តីពយលមួយខុសពីពួកគេទាំងអស់ហ្នឹងដោយថាប្រសាទបែបមុខទៅលិចហ្នឹងជាប្រសាទបដិវត្តន៍បះបូនជាមូនីម៉ុងឡារេវូលូសិយន ឯកជាក្នុងតែនិកាយបបតរបស់ខ្ញុំនឹងថាម៉េចបានអាចសន្និដ្ឋានបានថាជាប្រាសាទបដិវត្តន៍អញ្ចឹងហើយខ្ញុំរៀបរាប់សក្តីគ្រប់សពទាំងអស់ក្រៅពីការបញ្យលតាមក្បាច់រចនាជុំវិញប្រាសាទអង្គរដែលរៀបរាប់ប្រវត្តិកំណើតខ្មែរតាំងពីជំនាន់ដឹកនាំដោយមេជាស្ត្រីរហូតដល់រឿងមហាភារតៈនិងរាមាយណៈឥណ្ឌាព្រមទាំងក្បាច់រចនាជុំវិញប្រាសាទមកលោកបណ្ឌិតកេងវណ្ណសៈ បានឲ្យដឹងរឿងដែលលោកចាត់ថាជារឿងចម្លែកអស្ចារមួយពេលលោកបានជួបអ្នកធ្លាប់បួសក្នុងវត្តនាបរិវេណអង្គរម្នាក់ដែលបានប្រាប់លោកអំពីបណ្ដាំរបស់លោកគ្រូចារិកាវត្តនោះដែលមានសេចក្តីដូចគ្នានឹងការរកឃើញរបស់លោកដែរហើយដែលអស្ចារជាងគេគឺមានខ្មែរម្នាក់ធ្វើទាហានចំនួនឡុងណុលហ្នឹងមានខ្មៅពណ៌ទង់ដែងនឹងបានស្ដាប់សន្និសិទ្ធខ្ញុំធ្វើនៅសាលកដុមុខពីឆ្នាំ 1972ហ្នឹងខ្ញុំនិយាយពីរឿងប្រសានកោជាប្រសាទបដិវត្តន៍ដើម្បីសម្លាប់របប៣៣ហ្នឹងដល់ខ្ញុំចេញមកវិញហ្នឹងក៏នៅចាំវត្តទ្វារហ្នឹងថាខ្ញុំប្រដេកប្រគុណណាប្រគុណដឹងពីណាមកថាប្រសានកូនធ្វើតងស្ដេចខ្ញុំតែទេហ្នឹងស្រាវជ្រាវរមមកឃើញអញ្ចឹងក៏ថាខ្ញុំដឹងរឿងហ្នឹងយូរជាមកហើយ ពីព្រោះការនោះគាត់ខ្លួនគាត់នឹងមួនៅក្នុងវត្តអង្គរនឹងហើយលោកគ្រូធំវត្តនឹងលោកមានទម្លាប់ទំនៀមហូហែតាំងពីដូនតាណានៃមកនឹងតកណារៀបនៃស្លាប់នឹងហៅអ្នកជំនិតនេនលេនស្លានពីខុសខ្លះនឹងមកនិយាយប្រាប់បន្តគ្នាកុំឲ្យភ្លេចហើយថានេនឯងកុំនិយាយទៅណាទៀតទេឲ្យសោះរឿងនឹងធំមក ថាភាពមុនអស់ជីវិតទៅនឹងត្រូវមានតាមបណ្ដាំហូហែពីមុនមកហើយនឹងត្រូវទៅប្រាប់នេនឯងនឹងឲ្យដឹងឲ្យចាំមកភ្លេចតែនេនឯងដឹងទីគេសាងប្រាសាទអង្គរវត្តនឹងដើម្បីទាស់នឹងស្ដេចនឹងរបបរាជាទៅនិយមថាប៉ុណ្ណឹងនេះលោកអត់មានបច្ចៈថាដោយបែបយ៉ាងណាធ្វើចម្លាក់នេះយ៉ាងម៉េចឯនេះក៏អត់និយាយទេអត់ពន្យាថាបែបមុខទៅខាងលិចផង អស់លោកអ្នកស្ដាប់ជាទីគោរពដោយបានជម្រាបខាងដើមហើយថាដែលមានការយល់ឃើញពុំទាន់ត្រូវគ្នានៃក្រុមអ្នកប្រាជ្ញខាងប្រាសាទបុរាណនៅឡើយនោះម្ល៉េះហើយចម្លើយទៅនឹងសំណួររបស់លោកកៅរិទ្ធីអ្នកក្រុមប្រាសាទនោះមានច្រើនយ៉ាងដូចបានជម្រាបមកហើយនេះសេចក្តីសម្រេចចិត្តយកសេចក្តីបញ្យលណាមួយថាជាចម្លើយត្រឹមត្រូវគឺជាភារកិច្ចរបស់អស់លោកអ្នកនាងដែលផ្ទាល់យើងខ្ញុំបានត្រឹមនាំមកជូននៅសេចក្តីរាយការណ៍តែប៉ុណ